목적지까지 약 2시간 45분 남았습니다. 잠시 후 적재불량 단속 구간입니다. 사고 다발 구간입니다. 약 1km 수리터널 진입입니다. 주행 차로를 유지하세요. 터널 길이는 약 1.8km입니다.
유지하세요. 사고 다발 구간입니다. 왼쪽 커브에 주의하세요. 오른쪽 커브에 주의하세요. 약 1km 앞 시속 100km 구간입니다. 왼쪽 커브에 주의하세요. 약 300m 앞 시속 100km 구간입니다. 잠시 후 시속 100km 구간입니다.
1km 앞 졸음 쉼터가 있습니다. 약 1km 앞 청계 톨게이트입니다. 통행요금은 1,000원입니다. 하이패스 차로는 1, 2, 3, 4, 9, 10 차로입니다. 30km 이하로 서행하세요.
와, 엄청나구만. 헐. 음에. 약 500m 앞 청계 터널 진입입니다. 주행 차로를 유지하세요. 터널 길이는 약 510m입니다. 사고 다발 구간입니다.
어쩔. 또, 씨. 으악. 어쩔. 언제 풀리냐, 또. 사고 다발 구간입니다. 커브에 주의하세요.
주세요. 요금 900원이 지불